รื่องนี้นะครับ มีครั้งหนึ่งนะครับ ตุ้ยเคยไปที่ภาคใต้นะครับ ตอนนั้นก็เคยไปแค่ครั้งเดียวนะครับ ไปดูเครื่องจักรนะครับ เวลาที่ตุ้ยข้ามด่านไปที่ฝั่งไทยเนี่ยครับ ตุ้ยก็ไม่อยากจะให้มันมีปัญหาอะไร ไม่อยากจะให้มันต้องสื่อสารกันยุ่งยากหรืออะไร ก็ตอนนั้นก็ยังไม่ได้คิด ก็เลยพูดภาษาไทยไปเลย พอไปเนี่ย ตกเย็นวันนั้นก็เพื่อนๆ ก็พาไปเล่น ไปเที่ยวนะครับ ก็จะมีผู้หญิงนะครับ มีเพื่อนผู้หญิง แล้วก็มีอะไรเนี่ยครับ ก็เป็นคนอีสานใช่ไหม เป็นคนที่ทางภาคใต้เนี่ย พอดีตอนนั้นตุ้ยไม่ได้คิดอะไร แล้วก็ไม่ได้ซีเรียสอะไรนะครับ ก็พูดภาษาไทยเนี่ยนะครับ ภาษาไทยแบบเต็มตัว ภาษาสำเนียงแบบที่ตุ้ยพูดอยู่เนี่ยแหละ ก็มีหญิงคนหนึ่งนะครับ เขาถามว่า คุณเป็นคนที่ไหน ก็เขาไม่ได้ถามตุ้ยแบบสำเนียงกรุงเทพแบบนี้นะ เขาก็ถามแบบสำเนียงของคนอีสานนั่นแหละครับ ว่า เอ๊ะ เป็นคนที่ไหน ตุ้ยก็บอกว่า อ๋อ ตุ้ยเป็นคนลาวครับ อยู่ที่เวียงจันทน์ อยู่ที่เวียงจันทน์ เขาบอก เออ เขาก็สวนกลับมาเลย สวนกลับมา ตุ้ยอึ้งเลยนะ เขาสวนกลับมาว่า เว้าลาวบ่ได้ติ นะครับ เออ ตุ้ยก็ตกใจ เออ แล้วนี่เราจะพูดไทยทำไมนี่ คิดในใจ เออ ใช่ เราก็น่าจะพูดลาว ทำไมเราไม่พูดลาววะ เออ ประมาณนั่งคิดอยู่ ก็ตลกดีครับ ก็ เออ ก็ลืมไป ที่จริงนะครับ คนที่ทางภาคใต้นะครับ เขาก็จะมีบุคลิกหรือว่าคำพูดที่คล้ายกับคนลาวมากๆ โดยเฉพาะนะครับ ที่เป็นคนสูงวัย คนเป็นผู้เฒ่าเนี่ยนะครับ คนแก่อะไรต่างๆ เนี่ย ตุ้ยไปดู ตุ้ยว่า เออ นี่มันเหมือนคนลาวมากๆ เลยนะ บางทีคนลาวอาจจะไม่ค่อยได้ไปนะ มันก็จะมีแต่ละเขตย่านก็ไม่เหมือนกัน บางเขตก็จะพูดเป็นสำเนียงของเขา ก็มีสไตล์ของเขา แต่บางสำเนียงเนี่ย มันฟังแล้วมันคล้ายเหมือนกับสำเนียงของคนเวียงจันทน์มากๆ สำเนียงของคนเวียงจันทน์เนี่ย จะต่างกันที่แค่นิดหน่อย แค่คำลงท้าย แค่คำว่า มีคำว่าครับมาลงท้ายแค่นั้นเอง ตุ้ยก็จะได้จำไว้นะครับ เวລາທີ່ຕຸ້ຍໄປທາງພາກອີສານເນີ້ຍ ຕຸ້ຍຈະໄດ້ໄມ່ຕ້ອງພູດໄທ. ເອົາເນາະ ສຸດທ້າຍນີ້ເນາະ ຕຸ້ຍມີຄຳຖາມເນາະ ທີ່ວ່າຢາກຈະຖາມປະຊາຊົນຄົນໄທທົ່ວປະເທດເນາະວ່າ ທ່ານສາມາດຟັງພາສາລາວເຂົ້າໃຈທຸກຄຳເວົ້າຫຼືບໍ່ ຫຼືວ່າຈະມີແຕ່ຄົນທີ່ຢູ່ທາງພາກອີສານທີ່ວ່າເຂົ້າໃຈພາສາລາວ ຫຼືເປັນຄົນພາກໃດທີ່ວ່າເຂົ້າໃຈພາສາລາວກັນແທ້ ຫຼືວ່າຄົນກຸງເທບນີ້ຟັງພາສາລາວແລ້ວເຂົ້າໃຈໝົດເລີຍບໍ່ເນາະ? ເພາະວ່າຕຸ້ຍກໍຢາກຮູ້ຄືກັນເນາະ ແລ້ວກໍຢາກຈະຖາມເພື່ອປະຊາຊົນຄົນລາວທົ່ວປະເທດວ່າ ເອ ເຮົາຄວນຈະສື່ສານກັນແບບໃດ? ຄວນທີ່ຈະເວົ້າຈາກັນແບບໃດ? ແລ້ວຟັງແລ້ວເຂົ້າໃຈໝົດເລີຍບໍ່ ທຸກຄົນບໍ່ ຫຼືເຮົາຄວນຈະໃຊ້ພາສາໃດກັນແທ້ທີ່ຈະເປັນການສື່ສານທີ່ເຮັດໃຫ້ພວກເຮົານັ້ນເຂົ້າໃຈກັນທັງໝົດ? ຢ່າງເຊັ່ນ ສຳນຽງທີ່ຕຸ້ຍເວົ້າຢູ່ນີ້ເນາະ ເປັນສຳນຽງຂອງຄົນວຽງຈັນເນາະ ຫຼືວ່າສຳນຽງຂອງໄທວຽງຈັນນັ້ນເອງເນາະ ກໍຈະເປັນສຳນຽງຄ້າຍໆຄືສຳນຽງຂອງນູນີເນາະ ຈະຄ້າຍໆຄືກັນ ແຕ່ວ່າຢູ່ໃນປະເທດລາວເນາະ ກໍມີຫຼາຍຄຳເວົ້າຫຼາຍສຳນຽງ ບາງທີທ່ານອາດຈະເຂົ້າໃຈສຳນຽງວຽງຈັນແບບທີ່ຕຸ້ຍເວົ້າ ແຕ່ບາງທີສຳນຽງແບບອື່ນຂອງປະເທດລາວເນາະ ທ່ານອາດຈະບໍ່ເຂົ້າໃຈ ຄຳເວົ້າແປກໆຂອງປະເທດລາວ ທ່ານອາດຈະບໍ່ເຂົ້າໃຈ ເປັນແບບນັ້ນຫຼືບໍ່? ຫຼືວ່າທ່ານເປັນຄົນໄທ ກໍສາມາດຟັງພາສາລາວເຂົ້າໃຈໝົດທຸກຢ່າງ? ອັນນີ້ຕຸ້ຍກະຝາກຖາມເນາະ ທຸກໆຄົນເລີຍລະກັນເນາະ ວ່າງໆກະມາພິມຕອບຄອມເມັນໄດ້ລະກັນເນາະ. ຂໍຂອບໃຈຜູ້ຕິດຕາມທັງ 664 ຄົນ ແລະ ຂໍຂອບໃຈທຸກການກົດໄລກົດແຊ. STC ຄົນລາວນ້ຳໃຈງາມ ຍິນດີຮັບຟັງທຸກການຕິຊົມຂອງທ່ານ.